ও মাই গো, পেটর মাঝে কিচ্ছু নাই রে। যত শত সুরত আলী চাচার খেয়াল রাখ। জি আচ্ছা, আপনারা আইনর মানুষ, আপনারা বেশি পাইবা, বুঝছইন নি? এটা আমার প্রতি এই, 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 এই। সালাম স্যার, সালাম। Sorry sir, sorry, sorry. জি স্যার। ওই যে এলাকার বিচারপতি একজন আছিল না? জি স্যার। কিছু গরিবর টেকা পয়সা লইয়া বাইকে যাইতো কি স্যার, বর্ডার। ওগুরে বার করার ব্যবস্থা করো। ও কিন্তু ও এলাকাত আছে। স্যার, ব্যবস্থা করমু না মানে, এক কন্টাক্ট কইরা উঞ্চে যাইতো। ও এলাকাত আছে, তারে যেলা পারো দ্রুত একটা ব্যবস্থা নাও তার। চলো স্যার, দেখি। সালাম। সালাম আলাইকুম। সালাম। আপনারে চিনলাম না আমি। চিনবায় নি, আপনারে যখন পাইলিছি, তে আমরা দুই একটা কথা আপনার লগে শেয়ার করি। আমরা একজন মানুষরে তুকাইরাম। কউক্কা আগে। ও এলাকাত আইছে। বুঝউক্কা, আপনারা কে? আমি কইরাম, আমি কইরাম। স্যার নতুন আইছইন লাইসেন্স না, তাইন অইলা গি সিআইডি আতর আলী স্যার। সিআইডি, আসসালামু আলাইকুম, ভালা আছইন নি স্যার? ও, হোসাইন। আমরা এলাকাত নতুন, আর আপনার এলাকাত একজন মানুষ আইয়া মানে থাকার আশ্রয় লইছে। এ তো বর্ডার পাস হওয়ার লাগি চেষ্টা করের, কিছু গরিব গুড়ার টেকা পয়সা মারি দিছে। তখন আমি আপনারে একটা ছবি দেখাইরাম, ও ছবিটা দেখিয়া দেখউক্কা, চিনইন নি আপনে? দেখাউক্কা, দেখাউক্কা আমারে, দেখাউক্কা। ও এনরে চিনইন নি আপনে? দেখউক্কা চাই। ও, চিনি চিনি লাগের। আচ্ছা, সমস্যা নাই, আমার তো এলাকাত তো আছে, মনে কইলে আমি তুকাইয়া আপনারে যতটুক সহযোগিতা লাগে আমি করমু। ধন্যবাদ চাচা তোমারে, আমারে সাহায্য করার লাগি। যতটুক পারো একটু আমারে সাহায্য করো। ও মানুষটারে ধরলে দেশরও উপকার অইবো, আর কিছু গরিব গুড়ার টেকা পয়সা তারার আতো ফিরিয়ে দেবো। আচ্ছা চাচা, আপনে তো সহযোগিতা কররা, যত তাড়াতাড়ি পারা যায় এরে একটু খুঁজা বার করউক্কা, কারণ দেশর স্বার্থে। ই দেশ ধ্বংস অইলে আমরা ধ্বংস অইযিমু। আপনে যতটুক তাড়াতাড়ি আমরারে সাহায্য করা যায়, করউক্কা। আচ্ছা স্যার, তে যাউক্কা, যতটুক পারি হেল্প করার আমি হেল্প করমু, আর আপনারা তুকাউক্কা। আচ্ছা। বুঝছইন নি? ঠিক আছে। ওকে, যাউক্কা। জি। এ বেটা, আর কতখান যাইতাম রে? এ রে চাচা, সামনে আছে, আর বেশি নাই। তোমার নাম তো সবুজ, ওই যে তুমি একটা বেকসুবর বান্দা, কত রিক্সে মিয়া কাজ করতাম তোমার, আর রিক্সে কাজ করতা তো ঠিক আছে, আমার তো তনে মানে না, আমি অতদিন ধরি কুনুবায় খুন না পাইলাম, কিন্তু তোমরা আর বেশি না, চাচা, আচ্ছা সামনে। বাবা সবুজ, তুমি কিতার লাগি বাগতা দেশ থাকি? কিতার লাগি বাগতাম, হিখান বড় কথা না, বড় কথা অইছে তোমরা আমারে বাগাই দেও, ঠিক আছে নি? তোমরা যত টেকা কন্ট্যাক্ট আছে কওয়া, কিন্তু তোমরা পাইবা শেষ। ইটা কিতা বা? ইটা তোমরা বুঝতা না, ইটা কাগজপত্র রে ভাই, ইটা তোমরা কাগজপত্র? হ্যাঁ, ইটা কওয়া যাইতো না। চাচা, সামনে আছে, সামনে। আমার তনে মানে না রে। কত রিক্সে মিয়া কাম করতাম তোমার। আরে বাবা, ও, ও। ইটা গরম আছে, অইলো দেশর সম্পদ। মানে দেশর সম্পদ, দেশো যে আন্দোলন লাগছে, দেশ রক্ষার্থে আমি কিছু লইয়া পারা দেশো যাইতাম, বুঝছত নি? যাতে আমার দেশর সম্পদ কিছু ঠিকঠাক আছে, বুঝছত নি? সবুর আলী কিতার লাগি রাখতা? মানে কোনো কারণও আছে তোমার? আমি সবুর আলী না, মুখো লাগাম দিয়া মাতিস। হ্যাঁ। আমার নাম অইছে বিচারপতি সবুর আলী। ও, তে তো বাবা, তুমি বাদ দাও। কত গরিবর মানুষরে তুমি বাঁচিচ্ছ রে বাবা। আইও, আইও। তে মাতার টাইম নাই। সামনে বর্ডার আইছি, আইও। সামনে, সামনে। তোমরা আমারে উড়া দেখাই দেখাই বউ নদী পার করে, আর খুশি হইতাম, যা। আর বেশি না, বেশি না। এই ওরা কন্ট্যাক্ট করলাম রে, তোমরা ছাগল। এ, রমিয়া, অনো বউ দি যাও, তুমি উচ্চারটা ওটা না, উঠো রে বাবা। উঠো রে বাবা, ওরে বউ। বুড়া বয়সে বিচারপতি হইতা তুমি। কোন বইতাম? ইয়া আল্লাহ। অনো বউ রে বাবা। লুকে থাকা লাগবো বাবা, বুঝছো? কোন কে উন? ও। অনো, অনো কইয়া কই, কই বর্ডার কই? ও, বর্ডার, ও দেখো বর্ডার। তে তো ইন্ডিয়ার কাছাকাছি আইছি। অয়, অয়। তে কাম করো, আমারে বর্ডার খান তো পাস করি দিলাও, আর তোমরা টেকা তো তোমরা নিবায় কিনে। তুমি যেলা বুঝরায় রে বাবা, ইলাখান নায়, বর্ডার তো পাস অইবায়ও, আগে আমার টেকা গুন দিলাও। রাজাকারর বাচ্চা, ফালাফালি করস কিতা লাগি? টেকা তো নিবে। রাজাকার কইলিছে, কত বড় সাহস, ধর। রাজাকারর বাচ্চা চিনস নি? আমি চাচা সবুর, তুমি কিতা কইছো বুঝছো না? ও রাজাকার কওয়ার কারণে সরকার বাঁচছে, তুমি রাজাকার কইছো। এ! ও মা! রাজাকার কওয়ার কারণে সরকার বাঁচছে, আর তুমি সবুর রাজাকার কইছো, না মরো। সবুর। আয়, আয়, আয়। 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 ইয়া আল্লাহ, আমার সব তারাইলাম রে। আমার টেকা পয়সা সব তো অইলো, আমি ইন্ডিয়া যাইতাম কিলা? ইয়া, আমি তো নিঃস্ব অই গেলাম। অনকে আমি বিচার করতে আমার তো উপায় নাই। ও মাই গো। দেশর সম্পদ যে খাইতো, তে তো আমরা জনগণ, জনগণর টেকা আমরা জনগণে খাই না কেনে? আর এ বিলে বিচারপতি, এ রাজাকার কয়। এ বিচারপতি, তার বিচার অখন আমি করিছি, আমি নাইমতে চিনে না। দেশর সম্পদ আমি জনগণ, আমি খাইমু। তুই নিবে ওবে, আমি নিবো ওবে। রইদ উঠছে, তুকাইতাম অইব। কই গেলায়? ওবা আছইন বারইয়া। দেশর সম্পদ রক্ষা করতাম অইব। বিচারপতি আইছে আমার গেরামো, আমি তো মুরব্বি, অখন তো দেখা শুনা লাগবো। তুকাই উকাই দেখি তো আইনর আশ্রয় করতাম পারিনি। অখন আমি যাই বারইয়া। তুমি কুনানো যাইতায়? ইন্ডিয়ার বর্ডারর ইবায় যাইও না, বুঝছো নি? ওই ইন্ডিয়ার বর্ডারর ওবায় গিয়া আমার ফুয়াগুতারে হারাইলাম, গুলাগুলিত গিয়া আমার ফুয়াগুতাও শুট খাইয়া মরি গেল, বুঝছো নি? তুমি যাইও না রে গো, ইতাত খাম্মাই যাইবায়। আমি তো যাইতাম অইব, আমার ফুয়াগুতা দেনা মারা গেছে ক্রস ফায়ারে, এখনো বুকর মাঝে কষ্ট আছে, বুঝছো নি? কষ্ট লই আমি আটরাম। কিতা করবায় আর, আমরার কপাল আছলো না, নসিবটা খারাপ। যাই আমি, কিচ্ছু কইরো না, আমার লাগি তুমি দোয়া কইরো, আর দেখি পাইনি আমি বিচারপতিরে। যাও, কিতা করমু, তুমারে তো আর আটকাইতা পারতাম নায়। আল্লায় তুমারে খেয়াল রাখতা। ইয়াল্লা, মানুষটা তো গেলা, জানি আমার কথা হুনতা নায়। ফুয়ার কথা ভুলতা পারলাম না। আল্লাহ, তুমি আর কিচ্ছু কইরো না, তুমি আমার জামাইরে খেয়াল রাখিও আল্লাহ। ভালা একটা জানো, আইন সকাল সকাল বাড়ি। কিতা করবো, কিচ্ছু করার নাই। আম্মায় কইরা লাকড়ি তুকাইতাম, কই যে লাকড়ি পাইতাম, এবাদি রইদে ভালা লাগের না, দেশর যে পরিস্থিতি, যে গুলাগুলি, দুদিন গুল্লি একটা আইয়া উপরে পড়ে, তে তো শেষ না নি তো। কোনো খেওয়া। আরে দেখা যায় গিয়া, দেখি সাইন্দারও গিয়া, মানুষটা খেয়ে চিনি চিনি লাগে। ও মাই গো, পেটর মাঝে কিচ্ছু নাই রে। দেখলায়নি, দেশর মানুষরে টইগিয়া টাইগিয়া জেলো পারে টেকা পয়সা আনছিলাম, আইনা দেশর আন্দোলন লাগলো, মানে টেকা পয়সা লইয়া চাইছিলাম বাগি দিতাম। রাজাকারর বাইচ্চা ইনতে দেখলায়নি কিতা করলো আমার লগে। ইয়া, ওকে পাকতাম গেলা, যদি কুনু গিয়ে পাকতাম আমার উপায় নাই। আমার লাইফ শেষ রে, হায় রে, একটু জামাই যা। এ বা চাচা, আপনে ইনো কিতা করো চাচা? ও চাচা। ইয়া, বেটা, বেটা, কিতা অইছে রে বা? দেখা যায় একবার খায়াল লাগা নাকি? খাইছো না নি বা কিচ্ছু? তুমি খাইছো না নি? না রে বা। ও বাড়ি আইছি লাকড়ি তুকানিত জঙ্গল, তুমি জঙ্গলো কিতা করো? ও বাবা রে পুতরে, আমার ই অবস্থা। ইখান তুমি তুকাইও না। আমি অইলাম গেরি বিচারপতি সবুর আলী। অনকে আমি যাইতাম অইলাম ইন্ডিয়াত। বুঝছো নি, আমার টেকা পয়সা সব ডাকাইতে ধরিয়া নিছে গি আমার মাইরা ধইরা। অনকে রে বাবা, তুমি আমারে ইন্ডিয়া খান্তা পার করি দিতে পারবায় নি? ইন্ডিয়াত যাইবায় নে ঠান্ডা মাথায়। তুমি কয়েকদিনর মাঝে কিচ্ছু খাইছো না, তুমি আমার বাড়িত আও, খাও, 2-3 দিন পরে তুমারে ঠান্ডা মাথায় আমি ইন্ডিয়ার ব্যবস্থা কইরা দিমু, কিলা বর্ডার পাস কইরা দিতাম। না রে বাবা, না, না, আমি তোর বাড়িত যাইতাম না রে বাবা। আমি যদি তোর বাড়িত যাই, আর যদি কেউ দেখে আমারে মারিলিবো, আমার এমনেও শত্রু বড়। অনকে হুন রে বাবা, তুই আমারে ইন্ডিয়া খান্তা পার করার ব্যবস্থা কর, আর আমারে গোপনে আইনা চাইরটা ভাত যত ভালা লাগে তুই আমারে খাবাইলিস রে বাবা। বাবা ডাকছো, আমারও বাপ নাই, বুঝছো নি? এখন কে তুমি খাইছো না কয়েকদিনর মাঝে, আমি তুমার ইন্ডিয়া যাওয়ার ব্যবস্থা করমু। আমি আগে তুমার খানি লই আই, পরে যেটা অয় বুঝমু না, আগে তুমার খানি লই আই। তুমার চেহারা চুমুকে চাওয়া যার না। আচ্ছা বাবা। যাই গিয়া বেটা, আমি খানি লই আই। চাচাজি, কিতা করো বা? কই গেছলে? আম্মায় পাঠাইছলা লাকড়ি তুকানিত। লাকড়ি তুকানিত? জি অয়। তোর চাইছে বার চারি বাজি ভাত উত খাইতে, আর তুই দেখি লাকড়ি তুকানিত গেছলে গো বা আগুয়া। তুই নবায়দি বর্ডারর কান্দা উন্দাত গেছলে নি? না। ওই যে একজন মানুষ নতুন আইছে আমরার এলাকাত, চুল সাদা, অবসর লাখান লাগে, দেখছো তুকছুত নি? যেগুরে লাকড়ি তুকানিত পাইছলাম, চাচায় তো অগুর কথা মনে জিকাইরা। না, না, তার লগে তো বেইমানি করা যাইতো না, আমার বাবা ডাকছে, আমার বাবা নাই। এই, না। কিতা আদুন দইরা বই থাকলে, দেখছো তুকছুত নি? না রে, আচ্ছা, আমি দেখছি উকছি না, আমার বাড়িত মেহমান আছইন, ইতা সিক্রেট, তুমারে কওয়া যাইতো না, আমি ইতা দেখছি উকছি না, আমি যাইরাম গি। তোর মেহমান কুনানো বে? ইতা আছে, আছে, ইতা সিক্রেট, যাইরাম গি। দেখ রে নি তেলচুরার বাইচ্চা, তারে আমি খাবাইরাম, খাবাইয়া দেখ, শরীর তার পুষ্ট উষ্ট করছি। আরে আমারে দেখি একদারা জ্ঞান দেন না। আচ্ছা রে বাইচ্চা, যা, তোরে বাড়িত আইয়া দুনমু আমি। কই জানি গেলা? কই জানি সকালে বারইয়া গেলা, এখন কত অইছে? ফুয়া গুতা হারাইছে, এখন নিজেও জানি বোম্বে আবার যাইন, হবায় যাইন, আমার লাগি কুনু চিন্তা নাই। আমি হারাইতে হারাইতে সব হারাইতাম নি? আমার কথা ফরমান থাকে না। কই দেখতাম আমি? কুনানো গেছইন? আসসালামু আলাইকুম, আপনি কে? আসসালাম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনি কে? আপনি কি এই জায়গার লোক? জি, আপনারে চিনলাম না তো। উনি অইলা গি সিআইডি অফিসার আতর আলী, বুঝছইন নি? তাইন যে আইনজীবী, যে বাংলাদেশ ধন সম্পত্তি আত্মসাৎ কইরা, বর্ডার ক্রস কইরা ফালানির চেষ্টা করে, বিচারপতি। তারে ধরার লাগি আমরা এলাকাত আইছি। তে আমি ও যে এলাকাত আইছলাম আরো একদিন আগে, আওয়া বাদে আমি একজন মুরব্বী পাইছলাম, নাম অইলো আমরার সুরত আলী চাচা। তানরে আমি কইয়া গেছলাম যে আমরারে একটু সহযোগিতা করো। ও যাইতাম সুরত আলী চাচার বাড়িত, বুঝছইন নি? ও সুরত আলী চাচার বাড়িটা কোন দিকে একটু তা দেখাইয়া দিবা। ও, আপনে পাঠাইছইন নি তাইনরে? তাইন তো আমার স্বামী, বুঝছইন নি? এখন তাইন তো বুঝইন কম, বুঝছইন নি, চিল্লাইন বেশি। আপনে ই কামটা করলা কেনে? আমি আমনো ফুয়াগুতা হারাইছি, ও ইন্ডিয়ার বর্ডারো গিয়া। হো, উতা আমার জীবন থাকি এখনো যার না। এখন এই যেন আপনে আমার জামাইরে লাগাইলা ই কামো। তাইন বুঝইন না বেশি, যুদিন বর্ডারর কান্দাত যাইন, আমার ফুয়ারেও হারাইছে, ও বর্ডারর কান্দাত গিয়া, বুঝছইন নি? তা আপনে আমার টাইন কইতা পারা, তাইনর লগে কিতা দরকার? আমি তাইনর ওয়াইফ। আচ্ছা, ঠিক আছে, যখন আপনি যে সুরত আলী চাচার বউ, আমরা পাইলিছি, আর তুমি ওই সুরত আলী চাচারও তুকাইরায় মনে হয়, না কিতা? তখন আমরা যে কামো দিছি, তুমি টেনশন করার দরকার নাই। আর তোমার যে ছেলে কইলা মারা গেছে, কয় বছর আগে মারা গেছে গুলি খাইয়া? 5-6 বছর আগে। ইতা বলিলাও, আগর দিন শেষ, আগর দিন বাগে খাইছে। যখন একটা গুলি করতে অইলে একটা পারমিশন লাগবো, পারমিশন পাইয়া তার বাদে একজন মানুষরে আরেকজন মানুষে গুলি করতে অইবো, বুঝছো নি? আর সুরত আলী চাচার যে চিন্তা করা তুমি, ইতা চিন্তা করা লাগতো না। আমরা তো আছি সিআইডি লোক, আমরা যত শত সুরত আলী চাচার খেয়াল রাখবো। জি আচ্ছা, আপনারা আইনর মানুষ, আপনারা বেশি পাইবা, বুঝছইন নি? খেয়াল রাখইন যেন, তাইন একটু বুঝইন কম। অবশ্যই খেয়াল রাখবো। আর তোমারেও কইয়া যাইরাম, ও যে বিচারপতি আছে না নি, তুমি যদি একটু খোঁজ পাও, আমরারে একটা কল করো। জি আচ্ছা, আসসালামু আলাইকুম। ওকে। ও সুজেন। জি স্যার। অনুভব। জি, কউক্কা স্যার। ওই যে দেখরায় তো বর্ডারর অবস্থা। জি স্যার। তুমি আর আছে 5টা অই গেছে, আর আছে আধা ঘন্টা, 5টা অওয়ার। জি। এখন খুব বর্ডার পাস অওয়ার সময়। জি অয়। মানুষ পার অইবো। তো তুমি অনো গিয়া, ও যারা ডিউটি করে, এরারে কইবা, যারাও পাস অইতো যায়, জি। গুল্লি করতো না। জি, তারে ধরতো, ধইরা রাখতো, আমরা আইলে ইটা দেখে দিমু, বুঝছো নি? যাও তুমি। জি আচ্ছা স্যার, আপনে কুনু টেনশন করইন না জানু, ডিউটির কুনু অবনতি অইতো নায়। আমি আমার সাধ্য মতো চেষ্টা করমু যাতে কুনু ক্ষতি না অয়, ধরার চেষ্টা করমু। যাও, তুমি যাও গি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনি? ভালা। আপনি কিতা অউ এলাকাত থাকইন নি? আমি তো এই এলাকার মানুষ। অউ যে দেখা বর্ডার, ই বর্ডারর মাঝে একটা খুন্তা মারছে, একটা শিক্ষা দেওয়ার কুনু হাদিস নাই। How are you? ঠিক আছে। মাই গো, পেটর মাঝে ভুক লাগছে রে। হায় রে দুনিয়ায়, দুনিয়ায়, দুনিয়ায় করিয়ার কিতা পাপর কামাই করছি। পাপ করতে করতে ভরি লিছলাম মনে হয় আজকে আল্লায় এক ঠেলায় সব পাপ বার অইয়া যার আমার। এখন আইনা আজকে কি লাখ টেকার সুপার চেয়ারো বইতাম, আজকে আমার অউ অবস্থা। আল্লায় দুনিয়ায় দুনিয়াত ফুজাই দিছইন। পেটর ভুকর জ্বালা আজকে। ও আচ্ছা, ও পানি খাও রে বাবা, পানি খাও। আর অনো ভাত আছে রে। আমি খবর পাইছি, সিআইডি বুঝছো নি, খবর লাগাইছে তুমার তুকার। আমার আপন চাচা তুমার অউ পিছনে লাগি গেছে। তুমি ভাত অগুন খাও, আমি এক ব্যবস্থা কররাম, আমি দেখরাম কেউ আয়নি, বুঝছো নি? তুমি অগুন খাইলাও সকাল, অনো। পানি খাও রে বাবা, তুমার দুঃখে রে বাবা, আমার ভালা লাগের না, অনো। অনো খাও, আমি দেখরাম। আমি দেখি কেউ আয়নি। ইয়া আল্লাহ, রাব্বুল আলামিন। ইয়া, সিআইডি লাগি গেছে। অনকে তো আমার অবস্থা খারাপ। ইয়া। বেটা গুতায় বাবা ডাকছে গতিকে বালাই করলাম, নাইলে কে কার ই দুনিয়াত বালাই করে। যাই হোক, আমারও বাপ নাই, বালাই করছি, আল্লায় দেখবানে। যাই গি, দেখি কেউ আয়নি। তুমি যে 1 লাখ নিলায় গি, ইটা অইলো নি বা? এই। আমার যে টেকা দিলাইলায়। চুপ, বড় কেডা তোর মাঝে? তুমি বড়। তা আমি বড়, আমার কিতা থাক দিছস নি? আর তুই, তুই যদি একলা অইতে তোরে মাইরা ফালাই গেলে, কি জাত বাদাম দিলাম আমি, ডরাইয়া দিলাইছে বেকুল। বিষয় কিতা? তে কিতা মাতো? নিশ্চয় কোনো দুর্নীতির মাত অইবো। হুনিছাই কিতা? আমি বলদ নিতাম না, তোর কোন দাদায় বলদ নিতো, এই? আর তুমি বলদ নিতা দিয়া, না ভাগ করে নিতাম। ওই, কত রিস্ক হইয়া গেছে। এমন তাবড়ান তাবড়াই মাল আর কিন্তু এটা আমার একলা দিন ভাই। এটা আমার কিছু জানে, এই, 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 নাটকি বল, এই, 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 কিতা সমস্যা? তুই কে? আমি সিআইডি অফিসার। শালার ফান বেগলু। ও স্যার, আমার কোনো দোষ নাই রে বা। হ্যাঁ? ও স্যার, আমার থানা চল। আমার কোনো দোষ নাই রে বা। থানা চল। চল, থানা। থানা চল। থানা চল। থানা চল। চল, থানা। এই, থানা চল। তোরে ধরার লাগি আমার যে ব্রেন খেলাইয়া, তো ফুটাক ধরে কিতা? এই লুঙ্গি আর গেঞ্জি, তোরে ধরার লাগি বহুত কষ্ট করাম, তুই যাইবে কই? তো বহুত দিনে তোরে ধরছি রে, যাইবে কই? তুমি আমারে চিনরায় নি? দেখে। আমি অইলাম গিয়া বিচারপতি সবুর আলী, চিন্তা রাখো। বিচারপতি যার বুঝস নি? দুইটা আজমা বিচারপতি ফার অইয়া যাইবো, দৌড় আরম্ভ কর, তোর লগে যতরা আছে দৌড় আরম্ভ করবো। খালি শরীলো শক্তি নাই, নাহলে মাথাত তুলে আছাড় মারি ফালাই দিলাম। তুই সিরিয়াস আমি খে, ফ্রড প্লেয়ার। বিচারপতি। ও, আমি বিচারপতি। বিচারপতি, আমার চিন্তা দেখে। তোমার চিন্তা কিতা? ও দেখলে বাসে, এই, ফুটি বাজ খালি বিচারপতি, আইস তুই। ওগুলো আমার কাছে দাও। কে তুমি? তুমি চিনবায় আমারে, পরে চিনবায়। আমি নিয়া যাই। ফ্লসি, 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 ফ্লং। ফিটওয়া। সেদিনও আপনে ইংলিশ মাতলায়, কুন্তা কইলাম না। আজকেও আপনে সেম ইংলিশ মাররায়। আসলে ভাই, আপনে কে? কে আপনে? ফিকা, ফিকা, ফিন, ফি, ফোয়া, টিয়া, টে, ফিয়া, ফোয়া, ফিয়া। সালাম স্যার, সালাম। Sorry sir, sorry, sorry. চল। দাঁড়া, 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 শুন। এমলা পোশাক, এই লেবাসে কাম অইবে না। এই যে আমার লেবাস, এই যে লুঙ্গি আর গেঞ্জি, এইটা দিয়েও সেই কাম হয়। এই লেবাস দিয়ে কাম হবে না, ফুটপাতে কাম হবে না। সরি স্যার, ভুল হয়ে গেছে। ওকে, ওকে, ফাইন। সুরজ চাচা বাড়িত নি বা? বারইয়া দেখো আমরা কে, আমরা আইনর লোক। ও, আসসালামু আলাইকুম স্যার, ভালা আছইন নি? জি, আপনে আছইন নি ভালা? জি। ও যে দিছলাম, কইছলাম যে বিচারপতি, ও বিচারপতিও। ও সোনা সানলি বিচারপতি, গরিবর হক মাইরা যাইতে গেছলে ইন্ডিয়া বাবার দেশো। নানি, গরিবর হক মাইরা। তোমার গুর্দাটা দিল কিলা হোসেন, গরিবর হক মাইরা তুমি যাইতায় কি? হ্যাঁ? আমরা বইছিলাম ভোট উট দিয়া, জনগণে বইছিল তোমরা চেয়ারো। ও প্রতিবাদ দিলায় নি তোমরা? আমার কিতা মাফ করে দেওয়া যায় না নি? মাফ কইরা আমরা কি দেখতাম? আমরা জনগণে মাফ দিমুনি, হাজার হাজার জনগণ। আসলে আমি তো আমার ভুল বুঝতে পারছি, কারণ আমি তুকাইয়া দেখছি যে, যে চেয়ারো আমি বইছি, ই চেয়ারো তো জনগণে আমারে বইছইন, কিন্তু আমি টেকার লোভো পড়িয়া আমি এক্সচেঞ্জ করছি। এর মাঝে আমি তো চাইছিলাম যেন জনগণর পিঠির মাঝে লবণ থুইয়া আমি বড়ই খাইতাম, কিন্তু ই বড়ই যেন একদিন টেঙ্গো অই যিবো, তিতো অই যিবো, কিন্তু ভাবছিলাম না। আমাকে আমার মাফ করে দিল, ভুল তো মানুষে এমন কইলাও, আরে ঠিক আছে, আমার মাফ করে দেন। মাফ করে দিতাম। কইলাম নু স্যার, ও স্যার, কইলাম নু টেকা সম্পদ, সম্পত্তি তা খুয়াই। টেকা, যে সময় আমি বাগতাম আছলাম, ওই সময় দুইটা ধরিয়া তারা একটা কন্ট্রাক্ট করছিলাম 15,000 টেকা। ও টেকাও নিছে, আমারে মারিয়া ধরিয়া টেকা নিছে, সব টেকা নিছে। স্যার, এই নৌকায় দুই দিন দিবা। বড় ভালো লাগলো। সব চুদির পুত। চুদির পুলা দেশের সম্পদ লইয়া বাবার দেশে দিতা। এই সাইড লো সাইড। তুমি ধরছো নি? বাবার দেশ, জি স্যার। স্যার, ও দুইটা ধরছি স্যার। তারা দুই আমার মারিয়া। এই তো টেকার বস্তা, কি টেকার বস্তা? টেকাটা ধরছো। 15-20 মণ ওজন অইবো টেকা। বাবা রে বাবা, দেশের সম্পদ গরিবর হক। স্যার, এটা তো আমরা ওই যে থানায় দেওয়ার ব্যবস্থা করুন। আর বিচার কোর্টে হবে। চল, আবার আচ্ছা, স্যার, তে যাউক্কা। বুঝছেন? লইয়া যাউক্কা। আর বেশ করি শাস্তি দিও। অবশ্যই। ওকে, স্যার, কষ্ট স্যার, আমারে মাফ করে দাও রে বাবা। লিমিটে।